Among us, reminding people to do like in two ways. Double tap on screen also like content.
Come on, guys. Please do like and subscribe.
Come on, guys. Reminding people, please do like and subscribe. Double tap on screen also like content. Please do like and subscribe, guys. If you don't show the like button, please pull the screen and click the like and subscribe, guys. Double tap on screen also like content. Double tap on screen also like content, guys. Please do like and subscribe. Hi, bro. Hi, hi. Steve. Hi, hi. Welcome to my stream. Thank you for joining. Please do like and subscribe, guys. One like. So, big friends. Thank you, sir. Thank you. Thank you. Please give me one like, bro. One like. Everyone, please do like and subscribe. Reminding people, please do like and subscribe. ప్రమోషన్స్ మూడు అయినట్టున్నాయి. మూడు మూడు మీది ఎన్నయ్యా? మీ ప్రమోషన్స్ ఎన్నయ్యా? హాయ్ హాయ్, వెల్కమ్ టు మై స్ట్రీమ్. థ్యాంక్ యూ ఫర్ జాయినింగ్. ఈ రెండు అయితే మాకు దారుణం వస్తున్నారు. Come on, guys. Reminding people, also please do like and subscribe. Double tap on screen also like content, guys. Fatapat like and subscribe. If you don't have the like button, please hold the screen and click the like and subscribe, guys. అంతే బ్రో.
లాస్ట్ అయితే మరి దారుణం తెలుసు అది. ఐలాండ్కి వెళ్ళిపోయాం డైరెక్ట్ కదా. ఐలాండ్కి వెళ్ళిపోతే సెకండ్ జోన్ కి ఎంత 16 నంబర్స్ వస్తుంది సెకండ్ జోన్ కి. సిక్స్ నంబర్స్ అక్కడ ఇది దొరికింది అనమాట. ఎమర్జెన్సీ బ్యాక్ ప్యాక్. ఆ ఎమర్జెన్సీ బ్యాక్ ప్యాక్ వేసుకుని వస్తాం. మిలిటరీ సైడ్ పడ్డది జోన్. దానివల్ల మేము ఎమర్జెన్సీ బ్యాక్ ప్యాక్ వేసుకుని వస్తాం. అక్కడ బాట్స్ కాదు బాగోదు బ్రో. బాట్స్ రారు కూడా అక్కడ. అంతే మరి. మనం బ్యాన్ చేస్తూ ఊరుకుంటా, ఆడిని మనం బ్యాన్ చేసేస్తున్నాం. నెక్స్ట్ నుంచి బీజేపీ ఆడటం పడేస్తాం. ఏమడిగా ఫ్రీగా ఎక్సెప్ట్ అడిగావా, లేదంటే ఇంకేమైనా అడిగావా? అప్గ్రేడ్ వెపన్స్ అడిగా. ఒక బాటిల్ ఉంది కదా అడిగా, అది పంపించినట్టు కదా. ఎవరి ప్లేయర్స్ దగ్గర పంపిస్తూ ఉంటాడు బాటిల్ని. ఆ పంపించింది మా దగ్గర పంపించమని చెప్తాను. ఆ మాత్రం బ్యాన్ చేసేది ఎలా ఇప్పుడు? వాళ్ళని బాటిగోళ్ళు ఎలా బతకాలి చెప్పు? బాటిగోళ్ళు కొట్టుకొని బతకాలి. బీజేఎంఏ చేద్దాం అనుకున్నాం బ్రో. బీజేఎంకి వచ్చేటప్పటికి నువ్వు ఉన్న సబ్స్క్రైబర్లు దిగిపోతున్నారు. అందుకే బీజేఎంఏ చేయట్లేదు. లూడోకి బాగా వస్తుంది. లూడోకి కూడా బాగా వస్తుంది వ్యూస్. GTA 5 వాడతా. GTA 5 స్ట్రీమ్ చేస్తున్నాం. తర్వాత కాల్ ఆఫ్ డ్యూటీ చేస్తున్నాం. బీజేఎంఏ చేస్తాం, కాకపోతే ప్రెజెంట్ బాగలేదు. చేద్దాం బీజేఎంఏ. రేపు అవుతుందండి ప్రమోషన్. మళ్ళీ ఎల్లుండి నాన్న వీకెండ్ 2 రోజులు నాన్న. మనకి 3కి వచ్చేస్తావా? అది అలా వర్క్ ఫ్రమ్ హోమ్ మనకి ఏమైనా జాబ్స్ చేయడం సులువు. చిన్న చిన్న మరి నీ అంత నాలెడ్జ్ లేదు సిస్టమ్ అంతా.
విలన్ కాదు ఏదైనా ఉంటే చూడు ఏదో కానీ ఎట్లైనా తెలిసిన వాళ్ళు ఉంటారు కదా ట్రై చేస్తున్నాను ట్రై చేసి ఎట్లా అవుతున్నాను బిజినెస్ స్టార్ట్ చేద్దాం అనుకుంటున్నాను కానీ సాఫ్ట్వేర్ దొరకలేదు ఫ్రీలాన్సర్స్ అంటే ఎక్కడ నాకు సరే ఐడియా లేదు నేను అనుకుంటున్నాను పార్ట్ టైం కింద తీసుకోండి నా ఛానల్ రోజువారీ 2 వీడియోస్ ఎడిటింగ్ చేస్తున్నాను గేమ్ ఆడడం వల్ల కోచింగ్ ఎడిటింగ్ కూడా మానేసింది ప్రమోషన్ అయిపోతుంది నేను కూడా తెచ్చించాను కంప్లీట్ చేసేలా నేను అదే అయిపోతే మళ్ళీ 2 days వరకు ఆడినాను నేను ఎగ్జామ్ రాయడానికి వెళ్తున్నాను
Well, guys, bye bye.